98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตต๋าธรรมของหลวงป้อวาปีวรมานิต กับท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ต๋ำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตต๋าธรรมของหลวงป้อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยเมตต๋า โดยก๋านเอื้อเฟื้อถวายเวลาของโยมป้ออุดม แม่เทียมวรพุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน แล้วก็สถานีสุดท้าย วัดบุญวาทย์วิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง นี่คือสถานีต่างๆ ตี้ลิงก์สัญญาณในภาคยามแลงนี้ รายก๋านสารธรรมยามบ่ายยามแลงนี้ ช่วงของธรรมะเพื่อชุมชน ก็จะมีอาตมาภาพเกล้ากระผม สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน จะมาเป๋นผู้ดำเนินรายก๋านในวันอังคารนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 31 ตุลาคม พุทธศักราช 2566 เดือนเกี๋ยง เดือนอ้ายเหนือ หรือว่าเดือน 11 ใต้ แฮมมานี่ 2 ค่ำ พร่ำว่าเป๋นวันอังคาร เผลอกำเดียวเฮาออกพรรษามาได้ เฮาออกพรรษาได้ 2 วันละ ศรัทธาญาติโยมเนาะ เฮาออกพรรษามาได้ 2 วันละ ตะวานี้เป๋นวันออกพรรษาของพระภิกษุสงฆ์สามเณร ต๋อนเจ๊าเปิ้นก็จะมีก๋านตักบาตรเทโวโรหณะต๋ามวัดต่างๆ โดยตะวานี่นะ โดยเฉพาะวัดพระธาตุดอยน้อย วัดพระธาตุดอยน้อย นี่ก็หลวงป้อสาธุกิจจานันท์ หลวงพ่อเจ้าคณะอำเภอดอยหล่อ นี่เปิ้นก็ฝากกับเจเจว่า ขออนุโมทนาบุญตวยเน่อศรัทธาญาติโยม อนุโมทนาขอบใจ๋ศรัทธาญาติโยมตี้เปิ้นมาฮ่วมตักบาตรเทโวโรหณะ ตะวานี้เนาะ หลวงป้อเปิ้นว่าอนุโมทนาตวยเน่อศรัทธาญาติโยม หากได้ขาดตกบกพร่องด้วยก๋านต้อนฮับ ได้อู้พ่องบ่ได้อู้พ่องก็ดี ขออภัยกับศรัทธาญาติโยมตวยเน่อ หลวงป้อเปิ้นว่าอี้เนาะ แต่ว่าอาตมาก็บ่ได้มาสักกำตี้วัดพระธาตุดอยน้อย เพราะว่าตี้วัดอาตมาก็มีกิจกรรมตักบาตรเทโวเหมือนกั๋น ตะวาก็มีเยียะก๋านตี้บ้านเหียเนาะ เยียะตี้วัด เดินตางไปบิณฑบาตในบ้านตะวา ตั้งแต่ 6 โมง ก็เพื่อจะแล้วจะ หยังก็ 7 โมงเกิ่งละ ศรัทธาญาติโยม จึงจะเถิงวัดนะ มาอย่าว่านะกั๋นเนาะ เฮาไปกุมบาตรอย่างอี้นะ มันได้จอด ไปๆ หยุดๆ ศรัทธามีไหนหยุดหั้น อ๋อ ฝนก็จะตกตะวานะ แต่ว่ามันก็โจคดีตี้ว่ามันบ่ตกเมื่อหงาย มันบ่ตกเมื่อเจ๊า มันบ่ตกเมื่อหงาย แลงมาตกมานี่ปะโธ่ แลงมานี่ตกบ่ใจ้น้อยๆ ศรัทธาญาติโยม ก็ดีว่าเมื่อเจ๊า กั๋นกั๋วนะ กั๋วตี้สุดคือกั๋วภาคเมื่อเจ๊านั่นนะ เอ้า เยียะใด ตักบาตรไปตวยก็กึ๊ดเถิงฝนจะตกก้า เพราะกู้ปี๋นี่มันบ่พลาดหรอก กั๋ว แต่ก็รอดป๊นไปด้วยดีเนาะ รอดป๊นไปด้วยดี แต่ว่านี่ก็ หลายวัดหลายวาก็ตักบาตรเทโวกั๋นเรียบร้อยเนาะ ก็แล้วก็เป๋นวันตี้ 2 ของเทศกาลกฐิน วันตี้ 2 ของเทศกาลทอดกฐินสามัคคี แต่ว่าก็อาจจะมีหลายวัดตี้เปิ้นฮับ แล้วก็วันนี้ก็อาจจะมีหลายวัดก็สืบกั๋นมานะ ศรัทธาญาติโยมนะ เอา ก็ม่วนอกม่วนใจ๋เน่อ งานกฐิน แต่ละวัดแต่ละวาเนาะ ของวัดอาตมาก็วันตี้ 26 เน่อ ของวัดอาตมาก็วันตี้ 26 พฤศจิกายน นี้ก็ ตางเจ้าภาพก็มีป้อศรีมูล แม่แดงหลวย ป้ออุ๊ยยูน โดยมีป้ออุ๊ยยูน สุวรรณล่าเนาะ เป๋นเก๊าเป๋นกั๋น แล้วก็ป้อศรีมูล แม่แดงหลวย เชื้อเตชะ เฮียเน่ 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 เจ๊ปทุมทิพย์ ร้านปทุมทิพย์การเกษตร วัดสันเหมือง บ้านสันเหมือง นี่เปิ้นก็เจ้าของร้านปทุมทิพย์การเกษตร นี่เปิ้นก็ร่วมกั๋นเป๋นเจ้าภาพ แล้วก็ญาติโยมตางกรุงเทพฯ ตวย หลายๆ ตี้หลายๆ ตางตวย นี่ก็วันตี้ 26 ก็จะมีก๋านทอดกฐินสามัคคี ตี้วัดของอาตมาภาพ น้อมเจิญเจริญปอนเน่อ ใผจะไปฮ่วมก็ได้ หรือว่าใผมีจิตศรัทธา อยากจะเป๋นเจ้าภาพก๋องกฐิน จ๋ำนวน 999 ก๋อง ก๋องละ 199 บาท ถ้าว่าญาติโยมอยากจะฮ่วมก๋องบุญก๋องกุศล ก็แจ้งกับอาตมาภาพตี้หลังไมค์เน่อ แจ้งอาตมาภาพตี้หลังไมค์ 089 214 0135 089 214 0135 หรือว่า 083 761 1775 083 761 1775 อันนี้สองเบอร์นี่เน่อ แจ้งกับอาตมาหลังไมค์ นี่ก็อนุโมทนาบุญกับศรัทธาญาติโยม ตี้เปิ้นฮับก๋องกฐินมา เป๋นฮับเป๋นเจ้าภาพ กฐินนึ่งก๋อง ก็ป้อแม่บุญธรรมของอาตมาภาพ ป้อเมืองแก้วแม่มาลี นางสาวสายฝน กันทาส้ม บ้านต้งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน เปิ้นก็ฮับเป๋นเจ้าภาพกฐินนึ่งก๋อง 199 บาท แม่ศรีเน่อ แม่ศรี ตี้เปิ้นอยู่จังหวัดลำปาง แม่ศรีนี่เปิ้นก็ฮับสองก๋อง สองก๋องนี่เป๋นจ๋ำนวนปัจจัย 400 บาทเน่อ แม่ศรีเปิ้นฮับสองก๋อง แล้วก็โยมแม่กรกมล เขยกลาง ดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ อันนี้ก็นึ่งในทีมงานธรรมะคลายเครียด แม่กรกมล เปิ้นก็ฮับนึ่งก๋อง 199 บาท แล้วก็แม่บุญปั๋น อุบคำ แม่บุญปั๋น อุบคำ นี่เปิ้นก็ฮับนึ่งก๋อง 199 บาท แม่คำ อุบคำ แม่คำ อุบคำ นี่ก็ปี้ของแม่บุญปั๋น เปิ้นก็ฮ่วมทำบุญมาแถมนึ่งก๋อง 199 บาท อาตมาก็ตี้อยู่ในมืออาตมานี่หกก๋อง หกก๋อง ถ้าใผจะเพิ่มเติมเสริมต่อก็แจ้งได้เรื่อยๆ เน่อ แจ้งได้เรื่อยๆ จ๋นเถิงวันตี้ 25 เนาะ จ๋นเถิงวันตี้ 25 พฤศจิกา อันนี้ก็อาตมาภาพก็ ถ้าว่าใผจะฮ่วมก็แจ้งกับอาตมาต๋ามนี้เน่อ เมื่อมาปะกั๋นแล้วก็บ่หื้อคลาดเคลี้ยวเสียเวล่ำเวลา อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนาแบบปื๊นบ้านปื๊นเมือง วันนี้ก็เอาธรรมค่าวธรรมเรื่องสุริยคราสกุมาร วันนี้จะเป๋นผูกตี้ 13 นะ วันนี้นะ จะเป๋นผูกตี้ 13 เอามาเล่าหื้อศรัทธาญาติโยมฟัง เจ้าภาพก็คงเดิมนะเน่อ เจ้าภาพก็ป้อสมศักดิ์แม่ศรีเพญขาวเตี้ยนั่นนะ นายอเนก นางจินตนาพร นางจินตนาพร สุมาเต๊อะ นางจินตนาพรน้องปลายฝน แล้วก็ญาติมิตรปี้น้อง ป้อผู้ก๋องพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี อำเภอสันทราย ก็ต๋ามเดิมนะเน่อ จะตานไปหาป้ออุ๊ยน้อยปาน แม่อุ๊ยเงิน แล้วก็ป้อศรีแม่สอน ขาวเตี้ย อุ๊ยสุข อุ๊ยเกี้ยว อุ๊ยอิน เชื้อวงศ์ อุ๊ยสุข อุ๊ยทา จีนาอิ ป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน นายภาสกร ชัยกาวิน นี่นะ ตี้เปิ้นจะตานหา ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล นี่ก็บ้านเวียงหนองล่อง ก็ต๋ามเดิมนั่นเน่อ จะตานไปหาญาติปี้น้อง ตานไปต๋ามเดิมนั่นนะ อนุโมทนาบุญ กับศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม บุญใดกุศลใดก็ขอหื้อต้านได้ฮับผลบุญกุศลนี่เน่อ วันพูก วันเดือน วันพูกนี่เดือนใหม่เน่อ วันพูกเป๋นพฤศจิกายน เอาละ จากนี้ไปแถมเต้าใด จากนี้ไปแถม 27 วัน จะเข้าสู่เทศกาลสำคัญแถมละ เดือนยี่เป็ง บ่าเดี่ยวนี้ก็มี ได้ยินเสียงบ่าทบ ต่มๆ ต๋ามๆ พ่องแล้วเน่อ ระมัดระวังลูกใผก็หลานมัน เตือนกั๋นพ่อง จะไปเล่นในสิ่งตี้มันแฮงล้ำไป มันทำหื้อเกิดอันตราย มือจะกุด ต๋าจะบอด หูจะหนวก เดี๋ยวนี้อิสราเอลเนาะ โอ้ หลีกเลี่ยงไปตางใดก็บ่ได้ มีต้นไม้เปื้อขว้างระเบิดตึ้งๆ ต่างๆ หูหนวกกั๋นไปนักต่อนัก พ่องก็หูหนวก พ่องก็ช็อกต๋าย มันหลบไหนบ่ได้อะเนาะ เอ็นดูเหมือนกั๋นนะ อิสราเอล นะ ฮบกั๋น หามัดหาเมิดเนี่ยนะ ปาเลสไตน์เลสเตยเนี่ยนะ ฮบกั๋น ยิงกั๋นตึ้งตั้ง ตึ้งตั้ง ระเบิดขว้างกั๋น คนไทยก็โดนยับไปก็มี อันตี้รอดมาก็ขอปิ๊กบ้าน อันตี้ลึกหลืนก็บ่ปิ๊ก อย่างใดก็บ่ปิ๊ก ต๋ายจ้างมัน นั่นแหมอย่างอะ เปิ้นถือว่าจิตใผก็ใจ๋มัน สงครามเนาะ สงครามเกิดขึ้นแหมแล้ว เฮานี่เจอตึงสงครามสะปะ สงครามตางอากาศเฮาก็เจอมาละ นั่นก็คือโควิดวะ ไข้หวัดใหญ่ 2009 อะ หูดับ ไข้หวัดนก โคคัสซูอิด เนี่ย เฮาเจอกั๋นมานะ ศรัทธาญาติโยม อันนี้เป๋นสงครามตางอากาศ สงครามตางต่างประเทศ ก็อย่างตี้เฮาฮู้ๆ กั๋นบ่าเดี่ยวเนี่ย อิสราเอล อะหยังนะ ฮามาส ฮาเมิส อะหยังนะ ก็ยุ่งกั๋น ขว้างระเบิดใส่กั๋น ยิงปืนใส่กั๋น ขีปนาวุธ ใผดีใผอยู่ เรียกว่าใผดีใผอยู่ น่าจะเป๋นสงครามยาว น่าจะเป๋นสงครามตี้ยืดเยื้อ บ่ฮู้จะจบจะเสี้ยงกั๋น เฮาเกิดมาในเมืองไทยนี่ดีตี้สุดแล้ว ศรัทธาญาติโยม โดยเฉพาะเมืองเหนือล้านนาเฮานี่ เมืองเหนือล้านนาเฮานี่ เป๋นเมืองแห่งจรรโลงพุทธศาสนา ฉะนั้นก็ศรัทธาญาติโยม จง จงภูมิใจ๋ว่าเฮาเป๋นคนไทย เฮาเป๋นคนไทยควรภูมิใจ๋มากๆ เต๊อะ โดยเฉพาะเมืองเหนือล้านนาเฮา ตั้งอยู่ในศีล กิ๋นอยู่ในธรรมกั๋น บ่ฉ้อฉล บ่โกง บ่หยังกั๋น ปอละ บ้านเปิ้นบ้านต้านก็เดือดร้อนกั๋น เฮาก็สงบจิตสงบใจ๋เอาละเนาะ เอาละเน่อ อาตมาภาพก็จะมาเล่าธรรมนะ ในวันนั้นอาตมาภาพได้เล่ามาเถิงว่า สังคตะอุปราชกับพรหมเสนา มีก๋านต่อสู้กั๋นบนอากาศ สู้กั๋นไปสู้กั๋นมา พรหมเสนานี่ก็เลยเอามีดปัดเอี่ยวของสังคตะอุปราชตกลง เอี่ยวปุดเกิ่ง เอี่ยวของสังคตะอุปราชนี่นะ ปุดเกิ่งต๋าย จาวบ้านจาวเมืองปากั๋นโห่ฮ้อง เมืองแสงคำนี่ปากั๋นโห่ ปากั๋นฮ้อง ไชโยโห่ฮิ้วตี้พรหมเสนามีชัยชนะ ส่วนอันว่าจาวเมืองแสงคำนั้น ก็วางอาวุธ สวะดาบ สวะหอก สวะง้าว สวะผาลา บอกว่ากั๋ว กั๋ว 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 กั๋วปารมี กั๋วบุญ กั๋วบุญ บอกว่ากั๋วบุญของพระเจ้าสุริยคราสกุมาร อ้าว วันนั้นอาตมาเล่ามาเถิงนี้เนาะ ต่อไปก็จะมาเล่าหื้อกั๋นฟังต่อไป ตั้งจิตตั้งใจ๋ฟังธรรมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา ฟังรา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่อาราม จิเตียนต๋ามธูปไต้ เปื้อน้อมไหว้ฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ เฮาจักไขตั้งแต่เก๊าสืบต่อเต้าเถิงป๋าย ด้วยปริยายอันหลาย และบ่เว้นแว่บทใดแลนา เอาละเนาะ เพราะอย่างมันใจ๊เวลาไปหลายนาทีละ เฮาก็จะได้มาเล่ากั๋นทำไมกะ ศรัทธาญาติโยมก็ถ้าฟังกั๋นแล้วเหรอเนาะ เอ้า ฝ่ายหมู่ต๊าวพาราณสี ฝ่ายของต๊าวพญาสังคตะอุปราช เมื่อหันสังคตะอุปราชเอี่ยวปูดเกิ่งต๋ายไป เอา ก็ยอมวางอาวุธ สวะดาบกั๋น ยกมือขึ้นบอกยอมแล้ว ยอมแล้ว ยอมแล้ว กั๋วบุญ กั๋วบุญ บอกว่า ขอพระเจ้าสุริยคราสจงเจริญ ขอพระสุริยคราสจงเจริญ ยอมแล้วพระเจ้าข้า ยอมแล้วพระเจ้าข้า ว่า โอ้ ยอมกั๋นง่ายแต๊ ยามนั้น ส่วนพรหมเสนา เทวเสนา สุรเสนา พลเสนา จุณอามาตย์ ญาณอามาตย์ ก็ปากั๋นเข้ายับ ปากั๋นยับทหาร แม่ทัพนายกองของเจ้าพญาอุปราช แห่งเมืองพาราณสี ยับหมดอะ ตึงต๊าวร้อยเอ็ดเจ็ดหัวเมือง ตึงต๊าวตี้มีคาถาแล้วอวดเก่ง มีคาถาบทเดียวคือเป่างูเข้ามาหา แต่ก๊านพรหมเสนา เขาก็ปากั๋นยับไว้ เมื่อยับได้ก็ ลากกั๋นถูลู่ถูกัง ไปเข้าเฝ้าเจ้าพญาสุริยคราช เขาก็เข้าไปขอโต้ษขอโพย เจ้าพญาสุริยคราชว่า ขอเดชะผ้ายามิพ้นเกล้า ข้าพระองค์นั้นมีต๋าอันมืดบอด มีต๋าอันมืดอันบอดนัก เพราะว่าเจ้าพญาอุปราชใจ๊มา ถ้าบ่มาเปิ้นก็จะฆ่าต๋าย บ่าเดี่ยวนี้ข้าพระองค์ตังหลายก็หันกระจ่างแจ้งหมดแล้ว ขอสุมา ขอสุมาตี้ได้ล่วงเกินพระองค์ ขอพระองค์อย่าถือโต้ษโกรธข้าพระองค์เขาเลย แล้วขอไว้ชีวิตข้าพระองค์เขาเต๊อะพระเจ้าข้า เนี่ย ขอเต๊อะ ขอเต๊อะ กราบไหว้เจ้าพญาสุริยคราช ฝ่ายทหารหญิงก็หม่อมฉันก็เหมือนกั๋นเพคะ นี่ ทหารหญิงก็นะ หม่อมฉันก็เหมือนกั๋นเพคะ เปิ้นใจ๊มา บ่าเดี่ยวเนี่ยบ่ฮู้ว่าลูกหม่อมฉันจะกิ๋นหยัง ผัวหม่อมฉันจะกิ๋นหยัง เปิ้นใจ๊มาก็จะเป๋นได้มา ถ้าบ่มาก็เปิ้นจะฆ่า ขอพระองค์ไว้ชีวิตหม่อมฉันเถิดเพคะ ว่าแล้วก็ทหารหญิงเนี่ย แต่ อ๋อ แต่งปากั๋นไห้นะ ไห้หยังอะ ไห้หยังเนาะ ปากั๋นไห้ซะ ไห้เศร้าอะ เปื้อว่าหื้อเจ้าพญาสุริยคราชเอ็นดูนะ ยามนั้นเจ้าพญาสุริยคราชก็บอกว่า เออ ทหารหญิงเหย เธอทำหน้าตี้ได้สมกับความเป๋นทหาร จะไห้เยียะหยัง ดักเหีย หามิได้เพคะ ขอพระองค์ไว้ชีวิตหม่อมฉันเถิดเพคะ เออ เอา เฮาบ่ฆ่าบ่แก๋งต้านตังหลายหรอก ดักเหีย เป๋นทหารตึงเตื้อไห้เยียะหยัง หม่อมฉันกั๋วต๋ายเพคะ หันลอ อ้าว แล้วตี้เจ้าพญาใจ๊สูมาล่ะ เยียะหยังสูต้องมา กั๋นบ่อั้นเปิ้นก็จะฆ่าหม่อมฉันเพคะ หม่อมฉันก็เลยต้องมา เออ เอาละ ดักเหีย ดักกั๋นกู้กู้กู้คน จะไปมาไห้กั๋นฮื้อๆ แฮ่ๆ เออ จะไปมาไห้กั๋นฮื้อๆ แฮ่ๆ นี่ เออ ไปไห้ ดักเหีย ดักกู้คน บ่ดักจะโดนไม้แส้ เฮ้ย เออ ทหาร พรหมเสนา พระเจ้าข้า เอาหางป๋าไม้มา เฮ้ย กั๋วแล้วเพคะ กั๋วแล้วเพคะเนาะ จริงเปิ้นก็บ่าเยียะนะ จะขู่หมู่นี้บ่ได้ เออ เอาหางป๋าไม้มา บ่เอาแล้วเพคะ บ่เอาแล้วเพคะ เออ อ้าว ก็ดัก ดักกู้คน บ่ดักจะโดนค้อนแส้ ทหารหญิงหมู่นั้นก็เลยดักปิ้งซะไทย เอ้ย เอาละ ทหารชาย ทหารหญิงเหย อันนี้เฮาบ่โต้ษสูเขา แล้วก็ตึงต๊าวพญาร้อยเอ็ดเจ็ดหัวเมืองตังหลาย เฮาบ่ถือโต้ษโกรธต้านหรอก คือเฮาจะถือโต้ษโกรธต้านได้อย่างใด ต้านมาด้วยความจ๋ำเป๋น มาด้วยเจ้าสังคตะอุปราช เปิ้นสั่งมา เปิ้นเขขับจ๋ำมา สูเขาก็จ๋ำเป๋นต้องมา บ่มาเปิ้นก็เอาต๋าย ก็นับว่าสูเขาเนี่ย ก็ฮับใจ๊จาติเหมือนกั๋น สูเขาก็เป๋นนักรบนักสงครามเหมือนกั๋น อันตี้ต๋ายไป เดี๋ยวเฮาจะทำบุญหื้อ อันตี้ถูกงูถูกอะหยัง ก็จะอุทิศบุญหื้อ จะทำบุญหื้อ อันตี้ต๋ายไปเฮาจะฮับฌาปนกิจหื้อ บ่ต้องเอาเมือละ จะฮับเผาหื้อ แต่ส่วนว่าสังคตะอุปราช หื้อสูเขานำไปเมืองเก่าเหียเน่อ หื้อเสด็จป้อเปิ้นเป๋นคนจัดก๋านเผาหื้อ เฮาจะบ่เผา เออ เฮายกโต้ษยกต๋าหื้อ ลุกขึ้นเต๊อะกู้คน ลุกขึ้น จะไปมาไห้มาหยังกั๋น เอ้า เฮายกโต้ษหื้อ บ่ฆ่าบ่แก๋งใผสักคนละ ถือว่าทุกท่านทำเปื้อชาติ ทำเปื้อตั๋วเก่า ทำเปื้อชาติศาสนาของสูเขา บ่เป๋นหยัง เจ้าฟ้าเปิ้นใจ๊มา สูเขาก็จ๋ำเป๋นต้องมา สูเขาบ่ได้หูหนวก บ่ได้ต๋าบอด บ่ได้หยังทั้งสิ้น เอาละ ยกโต้ษหื้อกู้คนเน่อ ลุกขึ้น ขอบพระทัยพระเจ้าข้า ขอบพระทัยเพคะ เออ ยามนั้น เจ้าพญาสุริยคราชก็หื้อหมู่พาราณสีอยู่เถิง 7 วัน 7 คืน เขาก็มาม่วนเล่นกั๋น พ่องก็มีปี่ พ่องก็มีก๋อง พ่องก็มีฉิ่ง มีฉาบ เล่นดนตรีกั๋น 7 วัน 7 คืน พอเรียบร้อยแล้ว ก็ปากั๋นห่อเอาศพของสังคตะอุปราช แห่ปิ๊กบ้านปิ๊กเมืองพาราณสี พ่องก็ไห้ ไห้ ไห้กั๋วมันคืนก้า ฮะ ไห้กั๋วมันคืนก้า มันตึงบ่คืนมา เอี่ยวปุดแล้วนี่ เออ ส่วนว่าสุวรรณา ก็มาขอสิเนโรลาภ มาขอถวายชีวิตกับพระเจ้าพญาสุริยคราชแถม เจ้าพญาสุริยคราชก็ เออ บ่เป๋นหยังละสุวรรณาเหย อ่ะ ปิ๊กคืนไปบ้านไปจองตั๋วเหีย พระเจ้าข้า นี่ล่ะ ขอบพระทัยพระเจ้าข้า แล้วก็หื้อเมือบ้านเมือจองกั๋น เออ เขาก็ปากั๋นแห่ศพสังคตะอุปราชปิ๊กไปเมืองพาราณสี เตียวแต๊เตียวว่าคนสมัยก่อนเนาะ รถบางคันก็น้ำมันหมด เออ บางคันก็ฮ้ายน้ำมันหื้อกั๋น อ่ะ น้ำมันหาปอเหลือปะ เดินตาง เออ เมื่อก่อนนี่ยังแควนหน้อย สังคตะอุปราชเติมน้ำมันหื้อ บ่าเดี่ยวนี้รถเฮามีน้ำมัน โอ้ ต๋ายแล้วบ่เฮ้ย รถคันใด รถคันใดเอาไปบ่ได้หื้อละไว้เนี่ยเน่อ ว่า ใผใค่ได้รถก็เอาน้ำมันมาใส่เอาไปเต๊อะ ว่า โอ้โห โอ้ ใค่ได้แต๊ หื้อเอาสักคัน เฮามีหื้อเอาสักคันแล้วเนาะ หื้อเอา หื้อเขาขับมาส่งเฮามาสถานีนี่นะ เออ น้ำมันก็เป๋นเรื่องของเฮาแล้วนะ ขี้ร้อยก็เป๋นเรื่องของเฮาแล้วนะ เนาะ เออ รถคันใดมีน้ำมันอยู่ก็ไป รถคันใดมีน้ำมันเขาเอาละหั้นเนาะ แล้วบอกหื้อจาวบ้านจาวเมืองแสงคำ สูใค่ได้ว่า ว่า บ่ต้องซื้อ บ่ต้องขาย เอาไปเลย คันว่ามีน้ำมันมาใส่มันเต๊อะ ว่า เอาไปใจ๊เลย โอ้ เอ็นดูรถ สะพ่องก็ขับฟอร์ดเรนเจอร์ พ่องก็ขับอีซูซุ พ่องก็ขับโตโยต้า พ่องก็มาสด้าน้อย พ่องก็รถเก๋งเนาะ โอ้ย มันจะนักหม่องใดหมดตี้เขาละเมืองแสงคำนั่นนะ จาวแสงคำก็มันไปยากหยัง บ่ต้องซื้อต้องขาย ซื้อน้ำมันเข้าใส่ก็ ปากั๋นเอาขับ โฉบเฉี่ยวม่วนงันน่ะกั๋นเนาะ อะลา เออ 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 ม่วนกำแล้วละ จาวพาราณสีก็ปิ๊กไป ทีนี้ พระเจ้าสุริยคราชก็ฮ้องประชุมจาวเมืองแสงคำ หมู่ทหารแม่ทัพนายกองเสนาอามาตย์ตังหลาย เข้าเฝ้า แล้วก็ปูนบำเหน็จรางวัลหื้อ บอกว่าคุณงามความดีนี่เฮาบ่ลืมทุกท่านเน่อ เฮาจะมอบ จะแถมต๋ำแหน่งหื้อขึ้นสูง จุลอามาตย์ ญาณอามาตย์เป๋นน้าของเฮา เฮาหื้อเป๋นเสนาผู้ใหญ่เลย โดยเฉพาะอย่างยิ่ง ป๋นองคมนตรีแตนเฮา เวลาตี้เฮาบ่ได้อยู่ หื้อน้าตังสองแตนเฮา ขอบพระทัยพระเจ้าข้าพระหลาน ฮิโล เถิงจุลอามาตย์ ญาณอามาตย์นี่นะ โอ้ ได้ต๋ำแหน่งองคมนตรีลอ เออ เป๋นตั๋วแทนพระองค์ แล้วก็พรหมเสนา เป๋นนักยอดทหาร เฮาหื้อต๋ำแหน่งอุปราช แล้วหื้อส่วย สามารถเก็บกิ๋นภาษี 13 หมู่บ้าน เก็บกิ๋นภาษีเต๊อะ ต๋ามสบาย เก็บส่วยเขา แล้วเฮามอบต๋ำแหน่งอุปราชก็คือเป๋นต๋ำแหน่งน้องของเฮา เป๋นต๋ำแหน่งน้องชายของเฮา ขอบพระทัยพระเจ้าข้า ส่วนอันว่าเทวเสนาเป๋นกู้ใจ๋ของเฮา เฮายกหื้อเป๋นเจ้าเหนือหัวเสมอกับเฮา เฮาปั๋นเมืองหื้อเกิ่งนึ่ง ขอบพระทัยพระเจ้าข้า ส่วนลุงเปา ลุงเปาบุญจิ้นก็ไปลอ ส่วนลุงเปานั้นเฮาหื้อต๋ำแหน่งขุนนางผู้ยิ่งใหญ่ ขอบพระทัยพระเจ้าข้า โอ้โห ลุงเปาหยังสวกแต๊ สวกว่า หวังเฉามาหั้น หวังเฉามาหั้นจางหลงเจ้าหมู่ เฮาก็หื้อต๋ำแหน่งเสมอกั๋น ขอบพระทัยพระเจ้าข้า ดู โอ้โห เออ องครักษ์จันทร์ เฮาก็หื้อต๋ำแหน่งสูงแถม ขอบพระทัยพระเจ้าข้า ดู โอ้โห โอ้ ปู่เปาก็ไปตวยเปิ้นแต๊ เออ เสียท่าอู้ม่วนแต๊ ขอบพระทัยพระเจ้าข้า โอ้ สื่อมวลชนจะไปถาม โอ้ ต้านเปาดีใจ๋ก็บังอาจ มีอะ หมู่นั้น หมู่นักข่าวแตกกั๋นตึงๆ อ่ะ แล้วก็สุรเสนา พลเสนา เฮาก็หื้อต๋ำแหน่งสูงขึ้นแถม หื้อเป๋นอำมาตย์แก๋เมือง ตี้ต้านฮักชาติ แล้วหมู่ทหารตังหลายเฮาหื้อยศ แถมยศหื้อ ได้กิ๋นเงินเดือน ได้เป๋น อันตี้เป๋นสิบตรีก็ได้เป๋นสิบเอกไปเลย บ่ต้องเป๋นสิบโทละ เป๋นสิบเอกไปเลย ส่วนตำรวจก็หื้อเป๋นตำรวจจั๊นสูงไปเลย โอ้โห ศรัทธาญาติโยม จะม่วนปานใดบ่ฮู้อะ เขาก็ปากั๋นม่วน ปากั๋นเล่น จัดมหรสพกั๋น จัดมหรสพ จัดจ้างจ๊อยจ้างซอ จัดหนัง หนังมาละ จัดรำวง จัดรำวง มาเล่นแถม 7 วัน 7 คืน แม่ก๊าต่างๆ ก็น่าม่วนแล้วลอ แม่ก๊ากาลาเปา แม่ก๊าลูกจิ๊น แม่ก๊ากาลาเปา แม่ก๊าลูกจิ๊น แม่ก๊าป๋าหมึก เล่นกั๋นในเมืองนั้นนะ ศรัทธาญาติโยม เอา ฝ่ายตี้อยู่ในเมืองพาราณสีก็ปิ๊กไป ไห้ไปตวย พ่องก็ดีใจ๋แล้วลอ ปอสูจะไห้หยัง ต๋ายก็ดีแล้วกะ สังคตะอุปราชนี่ ต๋ายก็ดีแล้วลออะ เขาก็เข้าไปเฝ้าพระเจ้าพรหมทัต แล้วก็เล่าเหตุตี้สังคตะอุปราชถูกฟันจ๋นเอียวปูดต๋าย ป้อพญาพรหมทัตก็ เอ้ย มันเหลียกำ ป้อบอกหื้อมันบ่ฟัง บอกหื้อว่าจะไปแยะอย่างอั้น บอกว่ามันอันตราย มันบ่ฟัง ก็เยียะใย มันต๋ายไปแล้วก็เผาแหละ เออ เอาไปเผาเลย บ่ต้องไปไหว้มันนะ เผาเต๊อะ มันเหลียกำ มันเหลียเหีย บอกหยังหื้อบ่ฟัง ว่า เออ เออ ตางเมืองพาราณสีก็จัดก๋าน เผา จัดก๋านฌาปนกิจศพของสังฆตะอุปราชอย่างสมเกียรตินั่นนะ ย้อนมาเถิงเมืองแสงคำ ทีนี้ก็เจ้าพญาสุริยคราชก็ไล่ไปแป๋งป้อมปราการ ไปแป๋งบ้านแป๋งเมือง ไปแป๋งอย่างตี้มันบ่ดี ตี้ปรักหักพังจากสงคราม เจ้าพญาสุริยคราชนี่ก็ไปแป๋ง ไปแป๋ง ไปซ่อม ไปแซม บ้านเฮือนใผได้ฮับความเสียหาย ก็พระราชทานทรัพย์ แป๋งบ้านแป๋งจองหื้องามเหลือเก่า อัลโหล แป๋งบ้านแป๋งจองหื้องามเหลือเก่า ศรัทธาญาติโยม เมืองแสงคำถือว่าเป๋นเมืองใหม่ ใช้ไลกว่าเดิม ลอ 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 อบายมุขต่างๆ บ่หื้อมี หื้อมีแต่โรงงานขายนั้นขายนี้ โรงงานทำนั้นทำนี้ขาย กาดกาหยังกาปะเลอะปะเตอ จะกิ๋นหยังจะเอาหยัง จ๋นปอบ่จ้างจะซื้อหยัง เมาหัวโจ้นๆ เนาะ ทีนี้ก็อยู่มาหลายเดือนละ พระแม่เจ้าจันทรังสี ก็ใค่ปิ๊กบ้านปิ๊กเมือง ใค่ไปเยี่ยมเมืองพาราณสี เอ๊ะ จะเยียะใดก็กั๋วเจ้าพญาสุริยคราชจะด่าหัว วันนึ่งเจ้าพญาสุริยคราชออกว่าราชก๋านปิ๊กมา นะ พระธิดาจันทรังสี หรือว่าพระแม่เจ้าพระมเหสีจันทรังสี ก็เข้าไปกราบเข้าไปไหว้ ถวายบังคมเพคะเสด็จปี้ ลุกขึ้นเถิด ขอบพระทัยเพคะ เสด็จปี้เสวยน้ำก่อนบ่เพคะ นี่เนาะ เอาน้ำถวาย เจ้าพญาสุริยคราชก็เสวยน้ำ เสด็จปี้จะเอาน้ำจั๋นก่อเพคะ ปี้บ่เอา เพราะว่าปี้ถือศีลห้า ปี้บ่เอาน้ำจั๋น เปิ้นบ่ได้ห้ามลูกเพคะ เปิ้นบอกว่าเวรมณีแป๋ว่าเว้น บ่เอา เสด็จปี้เสวยขนมบ่เพคะ นี่เหรอ เอาหื้อสะปะ วันนั้นเจ้าพญาสุริยคราชก็แปลกใจ๋ เอ๊ะ วันนี้น้องหญิงเฮามาแปลกหอ วันนี้เอาอันนั้นต้อน เอาอันนี้ต้อน เอ๊ะ จะต้องมีหยังสักอย่างก้าหาเนาะ น้องหญิงเฮานี่นะ น่าว่าจะมีเรื่องอะหยังสักอย่าง มีเลศนัย ถ้าจะมีหยังสักอย่างก้าหาเนาะ น้ำเย็นเพคะ กะเดี่ยวก็กาแฟเพคะ โอวัลตินเพคะ เต๊อะ เอ๊ะ วันนี้ลมอะหยัง มาอารมณ์ท่าไหนฮะน้องหญิง วันนี้อย่างใดฮะ ถึงได้เอาใจ๋ปี้เป๋นพิเศษเอ๊ะเหรอ เสด็จปี้อยากจะเสวยลาบก่อเพคะ หม่อมฉันปรุงเองนะเพคะ ว่า อันหลังนี่ใค่ต้องก๋านหน้อยนะได้ เอาไปจิกับเปิ้นเหียหน้อย ถ้าอย่างแควน เล่นบ่ได้เน่อ ศรัทธาญาติโยมไปถือไปตือกั๋นเน่อ บึดก็เอาอันนั้นมาหื้อ บึดก็เอานั้นมาถวาย บึดก็เอานั้นมาถวายเนาะ เอ้า เอ๊ะ น้องหญิงวันนี้หยังมาแปลก วันนี้กึ๊ดใจ๋อย่างใด เอานั่นเอานี่มาต้อนปี้ มีหยังกาหือ ว่าแล้วก็เข้าไปซุกตี้ฝ่าพระบาท เข้าไปซุกป๋ายตี๋นของเจ้าพญาสุริยคราชนะ แล้วก็เอาหัวซุกป๋ายตี๋นนั่นเนาะ ซุกป๋ายพระบาทนั่นนะ แล้วก็กราบลง เสด็จปี้เพคะ ว่า มีหยังกาหือ บอกมาลอ เจ้าพญาสุริยคราชก็ลูบหัวนางไปมา ถ้าหม่อมฉันบอกเสด็จปี้จะโขดก่อเพคะ ก็ไปโขดอะหยัง เอาก็บอกมาก่อนก่ะ บอกมาก่อนว่ามันเหตุตี้จะต้องโขดก่อ อย่างใดก็ว่ามาก่อนเร็ว ว่ามา ปี้จะฟัง เกรงใจ๋เพคะ ก็ไปเกรงใจ๋หยัง ก็เฮาตึงอยู่กู้ผัวตั๋วเมียกั๋น ไปเกรงใจ๋หยัง บอกปี้มาเต๊อะ หม่อมฉันอยากจะกลับเมืองพาราณสีเพคะ หม่อมฉันจากมาเมินแล้ว เมื่อจะมานั้นน่ะ ก็บ่ได้สั่งได้ลาเสด็จป้อเสด็จแม่ บ่ฮู้ว่าเสด็จป้อเสด็จแม่จะอยู่อย่างใด จะเป๋นอย่างใด หม่อมฉันก็เลยบ่ม่วนอยากจะไป ขอเจ้าปี้อนุญาตเพคะ หม่อมฉันจะเตียวไปคนเดียว แอ่นลอ จะเตียวไปคนเดียวอี้ ยามนั้น เจ้าพญาสุริยคราชก็บอก อ๋อ ก็เรื่องแค่นี้เอง กะเดียวว่าอะหยังนักหนา ก็เยียะหยังบ่บอกหื้อปี้เล่า หม่อมฉันกั๋วเสด็จปี้บ่หื้อไปเพคะ เอ้า ก็เรื่องหยังบ่หื้อไป ก็เพราะว่าน้องหญิงบ่เอ่ยมานี่นะ น้องหญิงก็บ่ว่าอย่างใด ปี้จะไปฮู้จาใด ปี้ก็กึ๊ดใจ๋เหมือนกั๋นว่าจะเอาน้องหญิงไปไหว้เสด็จป้อเสด็จแม่ ตี้เมืองพาราณสี ปี้กึ๊ดไว้เหมือนกั๋นละ แต่ปอดีว่าน้องหญิงมาวันนี้ก็ดีแล้วเหมือนกั๋น น้องหญิงมาอู้อี้ก็ดีนะ อ่ะ อั้นก็เฮาจะไปกั๋นเนาะ ปี้จะไปส่ง หื้อหม่อมฉันไปเองก็ได้เพคะ โอ้ย อันตรายมันนัก และตั๋วเก่าเป๋นแม่ญิง บ่ไป ปี้กับทหารตังหลายจะไปส่ง ฮู้ละ เพคะ ว่าแล้ว เจ้าพญาสุริยคราชก็สั่งหื้อหมอโหราเข้าเฝ้า หมอโหรา หมอโหราก็เข้ามาเฝ้า แต่ก๋ำแป้นมาเหีย ก๋ำสมุดดินสอมาเหีย เออ ว่าจาใดป้อหมอ บ่าเดี่ยวนี้นะ น้องหญิงจันตรังสี ใค่ไปเอี่ยวเมืองพาราณสี บ่าเดี่ยวนี้วันใดจะสมควรดีไป กำเดียวก่อนเน่อพระเจ้าข้า นี่เหรอ หมอโหรานี่นะ โอ้ ศรัทธาญาติโยม ขณะตี้อาตมาเล่านี่นะ ฝนตกเน่อ เออ ฝนตกไว้ตี้ห้องส่งวัดป่าตังเจริญนี่นะ ฝนตกหอ ฟังเสียงน้ำย้อยปิดปิดปิด ฝนตกเน่อ อ่ะ ตกจ้างมันเต๊อะ ขะแนนจะไปมีขะลึ่งขะล่างเนาะ ถ้ามีขะลึ่งขะล่างนี่ก็คงจะต้องหยุดออกอากาศโดยปริยายเน่อ แต่ถ้ามันบ่มีขะลึ่งขะล่างก็ฟังได้เรื่อยๆ เนาะ ศรัทธาญาติโยมเนาะ หมอโหราก็เอาแป้นมา เอาปิดมาเนาะ ญาติโยมฮู้จักปิดก่อ ปิดก็คือดินสอนั่นนะ คนเมืองเฮาว่าปิด ปิดเขียน เอาปิดมาขีด เออ ฤกษ์จะดีกาบ่ดีเนาะ เดี๋ยวก่อนเน่อ ก่อนอื่นข้าพระองค์นับนิ้วมือก่อนเน่อ ดี บ่ดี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  โอ้ มันไปตัดตี้บ่ดี เอาอี้เนาะ เกี๋ยง 5 9 เสียติ๊ดกับจั๋น 2 60 เสียวันอังคารวันเดียว 3 7 11 เสียเสาร์กับผัด 4 8 12 เสียศุกร์กับปุ๊ด อันนี้วันพูกเมื่อเจ๊าเป๋นฤกษ์ดีพระเจ้าข้า วันเม็งก็สดใส วันไตก็สดชื่น ไปได้พระเจ้าข้า วันพรุ่งนี้เช้า เวลา 6 โมง เป๋นยามอุทังราชา ไปเลยพระเจ้าข้าวะ โอ้ อั้นก็ดีกะ เจ้าพญาสุริยคราชก็บอกน้องหญิง เฮาไปได้ละวันพูกเมื่อเจ๊า เฮ ฮาควรไปลาเสด็จปู่เสด็จย่า แล้วก็เสด็จแม่ก่อนเพคะ ว่าแล้วตังสองก็เข้าไปลาเจ้าพญาสุวรรณเนตร แล้วก็พระนางปทุมมาบัวแสง แล้วก็นางสีคำ ตังสามก็อนุญาตเต๊อะ ไปเต๊อะลูก ไปดีมาดีเน่อลูกเน่อ ปันได้ปิ๊กมาอยู่บ้านเฮาเมืองเฮา จะไป ถ้าว่าปิ๊กมาแล้วได้หันหน้าป้อหน้าแม่แล้วก็ปิ๊กมาเน่อ ว่าปู่ อุ๊ยเป๋นห่วง อี่แม่ก็เป๋นห่วงนะ เมียบ่าอ้าย อี่หล่อ โอ้ หยังนักมาติ๊กๆ ญาติโยมไทยได้ยินเสียงออกเล็ดลอดวิทยุเนาะ ฝนตกศรัทธาญาติโยม เออ ปดโธ่ ฝนลูกตี้ไหนมา ใจ้ลู่อะ น้ำหยาดเตวดา เออ ฝนมันติดเสนียงนะครับ ตะกี้มันล่อยติดอาตมามาตี้เนี่ย ไอ้สายบ้านโต้งตะหลี่นี่ เติมน้ำมันมันตึงมาเหล่าแถวเหล่าเมียวเนี่ย อาตมาเอาโทรศัพท์ไปซ่อม เออ นึกว่าจะบ่ได้ใจ๊โทรศัพท์แล้วศรัทธาญาติโยม เป๋นว่ามันจุหื้อเอาเสี้ยงสตางค์ นี่หยัง เป๋นว่าสายชาร์จมันบ่ดี เออ ได้เสี้ยงสาย ซื้อสายชาร์จแถมใหม่ เข้าบ่เข้าพี่เข้าเกิด อาตมาว่าบ่ได้ใจ๊แล้ว โลเบอร์ 089 เป๋นว่ามันบ่เป๋นหยัง เอาสายชาร์จใหม่เข้าใส่เข้าชุบเอาอะ ใค่บุบ ผ่อหัวบ่ได้ เออ ไม่ไหนอะตะกี้ เมื่อเถิงเวลาวันพูกเมื่อเจ๊า ก็ตังเจ้าพญาสุริยคราชก็บอกหื้อเสนาอามาตย์ตังหลาย แป๋งเครื่องจ๊าง แป๋งเครื่องจ๊าง แป๋งเครื่องจ๊างปวงคำแดง เปิ้นว่าอี้นะ แป๋งเครื่องจ๊างปวงคำแดง แล้วก็เสนาตึงสี่ เสนาจ๊าง เสนาม้า เสนารถ เสนาเตียว รถใผมี เอาไป มีพระเจ้าข้า เนี่ย หมู่รถนะ น้ำมันลอพระเจ้าข้า น้ำมันเบิกเอา เติมเลย เต็มถังทุกคัน พระเจ้าข้า ปอดีว่าข้าบาทเขาได้รถของหมู่พาราณสีมา ข้าบาทจะเอาหมู่เนี่ยไป พระเจ้าข้า เอาไป เต้า ม่วนแต๊ ขอเสนาควายไปแหมหมู่ได้ก่อพระเจ้าข้า เออ ไป แต่ถ้ามันต๋ายนะก็ลาบหั้นนะเน่อ พระเจ้าข้า โอ้ ศรัทธาญาติโยมจะม่วนปอเขาเนาะ เสนาห้าหมู่ เสนาจ๊าง เสนาม้า เสนารถ เสนาเตียว แล้วก็เสนาควาย ดู โอ้ มันจะม่วนประมาณนั้นนะ ก็พอได้ฤกษ์ได้ยาม 6 โมง 9 นาที เจ้าพญาสุริยคราชก็บอกว่า พร้อมหรือยัง ไป วะ แตนตะละแลนแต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 น แตนตะละแลนแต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 น ตะละแลนแตนแตน โอ้โห เพลงมหาฤกษ์เนาะ ปอเต้าหมู่นักกะจิ พลุตึ้งตั้ง ตึ้งตั้ง เปื้อเป๋นสัญญาณ ก็นั้นม้ากะจ๊างกะ ปากั๋นออก หมู่สตาร์ทรถกะสตาร์ทรถกั๋น ปู๊ด โถ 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 โอละหน โอละหมานกั๋น สตาร์ทรถกั๋น ศรัทธาญาติโยม เสียงรถอึดอือ พ่องก็ขึ้นตังหน้า พ่องก็ขึ้นตังหลัง พ่องบ่ได้ห้อยต๋าย โด ห้อยต๋ายกั๋น บ่หล่มป๋มปก เห็นศรัทธาญาติโยมไปห้อยต๋ายรถนะ เออ มันจะม่วนปอเขาอะ เสด็จออกจากเมืองแสงคำเปื้อจะไปพาราณสี พ่องก็เป่าปี่ พ่องก็ตี๋ก๋อง ทุ่งหญ้าบาเล ทุ่งหญ้าบาเล บ่ใจ้กะ อันนั้นมันบุเรงนองลั่นกลองรบนี่เนาะ ทุ่งหญ้าบาเลนะ เออ ทีนี้ก็ปากั๋นไปแหละ เออ ไปกั๋นจืดจัด จืดจัด ค่ำไหนนอนหั้น เดินทางวันละ 1 โยชน์ว่ะ ศรัทธาญาติโยม เดินทางวันละ 16 กิโลอะ เดินทางวันละ 1 โยชน์ 1 โยชน์ ปัดธัมโมสังโฆ มันก็ โอ้ อันหมู่รถหมู่อย่างนี้ยังแควนกะ อินดูหมู่เตียวนี่กะเนาะ เอา หมู่เตียวนี่เอวจะลากแล้ว เออ เดินทางวันละโยชน์ วันละโยชน์ วันละ 16 กิโลอะ เขาเตียวกั๋นนะ อันนี้ขนาดว่าพระอินทร์ลักย่อหนตางหื้อเขานะ เตียวได้ 3 เดือนกั๋นน่ะ เออ เตียววันละโยชน์เนี่ย ตี้อาตมาว่านั่นน่ะ ใผมียาหอม ยาอม ยาดม ยาหม่องก็แจกกั๋นไป เออ กั๋วเป๋นลม สะพ่องก็เอาแอมโมเนียหื้อดม โก๋นโบ๊ะ แอมโมเนียมนั้นมันเหม็นลอ ศรัทธาญาติโยม อาตมาสู้บ่ได้ลอ ถ้าเป๋นลมนี่ ถ้าจะไปเอาแอมโมเนียมาหื้ออาตมาดมเน่อ มันตึงซ้ำบ่ฟื้น เออ ถ้ายาหอมยาหยังนี่ดีนะ แอมโมเนียนี่จะไปเอามาหื้ออาตมาแต๊ เอาละศรัทธาญาติโยมแหะ ว่าจะเอาหื้อมันจบ ยังบ่จบเตื้อ เอา เมื่อบ่จบ อาตมาพักช่วงก่อนเน่อ อาตมาพักฉันน้ำฉันหนองก่อน อย่าไปฟั่งหนีไปไหนเตื้อ อย่าฟั่งปิดวิทยุนะ เดี๋ยวเจอกั๋นในช่วงตี้สอง เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ย ตั๋วเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลารับเอาสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเอาสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ในช่วงธรรมะเปื้อชุมชน ศรัทธาญาติโยม วันนี้ก็บ่าย 4 โมงป๋ายน้อยๆ เนาะ เข้ามาเป๋นช่วงตี้สอง ช่วงสุดท้ายของรายก๋าน ท่ามกลางบรรยากาศฝนตกเน่อ ศรัทธาญาติโยม ตี้ห้องส่งตี้อาตมานั่งอู้นี่นะ ฝนตก ศรัทธาญาติโยม แล้วก็ฮู้สึกว่าจะตกเคือตวย ฮู้สึกว่ามันจะตกเคือตกยาวตวยนะ ก็ดีละ บ่มีเสียงฟ้าฮ้องฟ้าคาง ถ้ามีเสียงฟ้าฮ้องฟ้าคางก็ โอ้ บ่ม่วน แต่ถ้ามันตกอย่างอี้นะ ม่วนเต๊อะ เปิ้นก็ฝนดีก๋างปะสาเนาะ อันนี้ออกปะสาแล้วฝนมาดีว่ะ ศรัทธาญาติโยม เฮ้อ ถ้าจะมาช่วงสุดท้ายของฤดูฝนละก้าเนาะ ถ้าเอาต๋ามธรรมชาติจริงๆ นั่นนะ ฤดูฝนนะ มันจะหมดก็คือเดือนยี่เป็งปู้น ถ้าเอาต๋ามธรรมชาติ ต๋ามหลักพุทธศาสนาแต๊ๆ นี่นะ มันครบ 4 เดือนก่อนลอ มันมาเมื่อเฮาออก เฮาเข้าปะสาเนาะ เฮาเข้าปะสาฝนเริ่มมา จ๋นมาเถิงเดือนยี่เป็ง อันนี้ในต๋ามในน้ำในธรรมเปิ้นว่าอั้นนะ ธรรมชาติของฝนนี่จะอยู่ในเดือนยี่เป็งนะ เดือนยี่เป็งแล้วมันก็จะไปแล้วเน่อ จะปิ๊กละ หนาวก็จะมาละ อันนี้เปิ้นว่าอั้น แต่ในวิทยาศาสตร์ ในวิทยาศาสตร์ของเฮานี้ ก็บอกว่าฤดูฝนหมดไปแล้ว แต่มันเป๋นฝนหลงฤดู เนี่ย ว่าอั้น แต่ในพุทธศาสนาของเฮาว่าบ่หมดเตื้อ เดือนยี่เป็งปู้น วันสุดท้าย เอา อันนี้ก็เฮา มันก็ขัดแย้งกั๋นน้อยๆ เนาะ ไหนก็จ้างมันเต๊อะเนาะ ศรัทธาญาติโยม ไหนก็หั้นนะกะ เมื่อใดก็เมื่ออั้นนะกะ มันจะหยุดเมื่อใดก็เมื่ออั้นน่ะเนาะ อ้าว เฮามาเล่าธรรมกั๋นต่อดีกว่า เฮามาเล่าธรรมกั๋นต่อ ทีนี้ก็ หมู่เดินตางเนาะ เมืองแสงคำนี่นะ เดินตางไปพาราณสี เดินตางวันละ 16 กิโล 16 กิโลอะ ศรัทธาญาติโยม ค่ำไหนนอนหั้น อ่ะ แจ้งมาก็ปากั๋นไปแถม หมู่สัตว์หมู่สิ่งตังหลายหนีกั๋นวุ่นๆ เออ พ่องก็กิ๋นเหล้าไปตวย หิวไปตวย เออ พ่องก็ตี๋ก๋องฮ้องเพลง พ่องบ่มีหยังก็น้ำโป้นั่นเน่อ ก๋ำน้ำโป้อย่าต่อยป้อง ป้อง ตามองตา ตามองตา สายตาก็จ้องมองกั๋น ไปจ้องมองกั๋นอย่างก๋างป่าหั้นน่ะ นะ ไม่ได้เอาต๋าไปส่องผ่อกั๋นก๋างป่าอี้ ไปส่องผ่อว่า เอ๊ะ คนนี้งามก่ออี้ ไม่มีหื้อส่องว่ะฮะ เออ เนาะ ส่องหื้อมันงามนะ บ่ใจ้อย่างอื่น ห้ามคิดลึก ห้ามคิดมาก ส่องเถิงความ เอ๊ะ ใผงามพ่องหาอี้นะ เออ บ่ใจ้ส่องตี้บ่จ้อง บ่ใจ้ บ่ใจ้ เออ อย่าคิดลึก อย่าคิดลึก อย่าคิดมาก ทีนี้ก็ไปเถิงเมืองพาราณสีวะ เออ ไปเถิง เออ แม่นนะกะ ไปเถิงเมืองพาราณสี จาวเมืองพาราณสีได้หันนาง พระนางจันทรังสีกับเจ้าพญาสุริยคราช เออ พ่องเง่อผ่อ บ่ไปตางใด ต๋าปอบ่พับ ต๋าปอเหลือกปอเล่อ พ่องยืนอยู่กับตี้ เมาเง่อผ่อ จ๋นปอบ่ฮู้อะ น้ำลายย้อยเผียวหน้าแข้ง วุฒิไทย เอ๊ะ เออ น้ำลายย้อยเผียวหน้าแข้ง เพราะว่ามันผ่อเกินเนาะ ปากมันเตยเนาะ ปากมันเตยตึงเยิงอะนะ คนเฒ่าบางคนก็เง่อผ่อ น้ำหมากตกใส่เอี่ยว วุฒิไทยญาติโยม โห เอี่ยว โห เลือดกูออกเมื่อใดเนี่ย แดงปึ้งลึ่งเลย เป๋นว่าน้ำหมาก เอ้า เออ เนาะ โอ้ สะพ่องก็เหลือกต๋าป้อมพับอะ เหลือกต๋าเข้า เหลือกต๋าเข้า ยืนจังงังเลยเหรอ โอ้ ไทยเสน่ห์ของพระธิดาจันทรังสีอะเนาะ ทำหื้อเขาเง่ออยู่ตลอดเวลานะ ต๋าบ่พับวะ จ๋นเจ้าหมู่มาจิ อะหยังแน่ วะ อุ๊ย อะหยังแน่ น้ำหมากย้อยใส่เอี่ยวอะน่ะ เออ ขอโต้ษเจ้าลูกหลานวะ ยามนั้น เจ้าพญาสุริยคราชกับพระมเหสีจันทรังสีก็ขึ้นไปบนปราสาทของพระเจ้าพรหมทัต เขาก็ไปทูลว่า เออ บ่าเดี่ยวนี้นะ พระองค์พรหมทัตเหย บ่าเดี่ยวนี้ พระธิดาจันทรังสีกับลูกเขยของ กับเขยเมืองปิ๊กมาเน่อ มันมากา หื้อมันมาเฝ้าเฮาเพ่วะ ทีนี้ก็เจ้าพญาสุริยคราชกับพระธิดาจันทรังสีก็เข้าไปถวายบังคมเสด็จพ่อพระเจ้าค่ะ อ่ะ ลุกขึ้นขอบพระทัยพระเจ้าค่ะ วะ อ๋อ งานนี้เป๋นว่าปู่เปาก็ไปตวยเปิ้น ไหว้บังคมพระเจ้าค่ะ ลุกขึ้น ขอบพระทัย ขอโต้ษ ปู่เปาสวกแต๊สวกว่าฮะ เออ เนาะ อ่ะ ว่าเล่นกั๋นไป ใส่ไข่ใส่นมหื้อมันม่วนเนาะ ศรัทธาญาติโยม อย่าไปคิดมาก อย่าไปคิดมาก ทีนี้ก็เข้าไปถวาย โอ้ เสด็จป้ออยู่ดีก็อู้ถามกั๋นไปถามกั๋นมา นาฏไห้ส่อกั๋นวะ ไห้ส่อกั๋น ไห้เข้าไห้เข้า ลวดสลบต๋ายลืมกั๋นตึงหมดตึงมวล ตึงพระเจ้าพรหมทัต พระนางเทวี เจ้าพญาสุริยคาธ พระนางจันทรังสี กับตังหมู่เสนาอามาตย์ตังหลายก็ เสนาอามาตย์ตังหลายก็ใจ๋เซาะ ตี้จะเอายาหอม ยาอม ยาดม ยาหม่อง ฟั่งเอามาหื้อเจ้าพญานาฏก้นไปตวยกั๋นเหียหมด ว่า เออ นั้นเป๋นลมตวยกั๋น ต๋ายตวยกั๋นหมด เฮาแล้ว ดักวิดดักวอย ยามนั้นหินปันธุกัมพลศิลาอาสน์ อันเป๋นตี้นั่งของพระอินทร์ ก็ฮ้อนแข็งกระด้างทันใด พระอินทร์ก็ส่องผ่อ เออ ต๋ายละ พระเจ้าพรหมทัต พระนางเตวี เจ้าสุริยคาธ แม่นางจันทรังสี กับตังหมู่เสนาอามาตย์ แม่ทัพนายกอง นางสนมกำนัล เป๋นลมสลบต๋ายลืมกั๋นหมด เฮ้อ จะต้องเป๋นทุกข์เราอีกแล้ว เกิดมาเป๋นพระอินทร์นี่ทุกข์ใจ๋โว้ย ว่า พระอินทร์ว่า พญาอินทร์ก็เลยเนรมิตหื้อฝนตกเข้าใส่เจ้าพญาและก็คนตังหลาย ฝนตกเข้าใส่ เออ สะดุ้งตื่นมา นี่เราหลับไปหรือนี่ เอ็นเนาะ ย่อมหูคิงเต๊อะนะ นี่เราหลับไปตั้งแต่เมื่อไหร่นี่ อย่างนั้นก็ พระเจ้าพรหมทัต พระนางเทวี พระเจ้าสุริยคาธ พระนางจันทรังสี แล้วก็ตังเสนาอามาตย์ทหาร นางสนมกำนัลตังหลาย ปากั๋น ฝนตกเข้าใส่ อู้ย ต๋ายละ ฝนตกเปียะหมด เออ ฝนตกมาเปียะหมด ฟื้นคิงมา เสด็จป้อหลับไปเมื่อตั้งแต่เมื่อใด ป้อก็บ่ได้หลับแหนะ เออ เฮ้า ฝนตกเข้าใส่เฮาแน่ ว่า เมื่อใจ๋ดีใจ๋บานกั๋นเรียบร้อยแล้วเนาะ ฝนตกเข้าใส่เปียะกั๋นข่วายแล้วเหรอ ฟื้นคืนมา เจ้าพญาสุริยคาธก็เข้าไปขอสูมาตี้ได้ปาลูกเปิ้นหนี เออ ข้าบาทขอ หม่อมฉันขอสูมาเสด็จป้อเน่อ หม่อมฉันเอาขันดอกมา ขอสูมาเสด็จป้อตี้ได้ปาลูกเสด็จป้อหนี เออ กำแรกไปเยียะหยังจะได้อะลูก ไปเยียะหยังจะอั้น หาป้อถามหน่อย ก็ถ้าว่าเจ้าปี้สังคตะได้หื้อ อนุญาตหื้อ ก็หม่อมฉันก็คงบ่ทำหรอก แต่ว่าเจ้าปี้บ่ยอมหื้อ ทั้งตี้หม่อมฉันฮักน้องจันทรังสี แต่ว่าเจ้าปี้บ่หื้อ และยังบ่ปอนำลี้พลไปฮบ เปื้อจะลู่เอาน้องปิ๊กคืนมา แล้วก็จะฆ่าหม่อมฉัน จ๋นถูกฆ่าต๋ายเนี่ย พระเจ้าค่ะ บ่าเดี่ยวนี้หม่อมฉันมาขอสูมาเสด็จป้อเสด็จแม่ ขอจะไปว่า ขอหื้อยกโต้ษยกต๋าหื้อเน่อ ว่า เอ้ย ก็ป้อก็บ่จ้างเยียะได้นะ เอาอะ ป้อจะฮับ มัดมือตื้อขวัญหื้อเนาะ มัดมือเบื้องซ้ายขวัญมา มัดมือเบื้องขวาเป๋นอยู่ ว่า ป้อก็ฮับเอาเป๋นลูกเขย ป้อก็ฮับเอาเป๋นลูกจายเน่อ ว่า เออ ว่าอั้น แล้วก็ถาม นางจันทรังสีก็ถามเสด็จป้อเสด็จแม่ยังอยู่ดีเหรือเพคะ ยังสบายดีเหรือเพคะ ก็สบายอะลูก อี่น้อย ก็สบายปอนั่นนะ อี่น้อยเหย แต่ก็มากึ๊ดเถิงอ้ายมึง ป้อห้ามมันบ่ฟัง มันฮู้ก็จะไปฮบ เปื้อจะไปฆ่าลูกเขยอี่ป้อ อี่ป้อห้ามแล้ว ผลสุดท้ายมันก็ต๋าย บ่ได้หยังสักอย่าง ป้อห้ามมันบ่ฟัง แต่ป้อก็ยังกึ๊ดเถิงมันอยู่ ไหนๆ มันก็ลูก หมูก็เป๋นลูก หมาก็เป๋นลูก ป๋ายบ่ปอ เออ มึงมานี่ป้อก็ดีใจ๋แล้วอี่น้อยเหย แม่ก็ดีใจ๋แล้วอี่น้อยเหย ว่า เออ เสร็จแล้ว พระเจ้าพรหมทัตก็จัดอภิเษกอดิเรกมงคล ยกบ้านยกเมืองหื้อเจ้าพญาสุริยคาธเสวย เป๋นเจ้าพญาเจ้าเมือง เป๋นกษัตริย์ในเมืองพาราณสีแหมดู อี่น้อยจันทรังสี อี่น้อยก็เป๋นมเหสีของเปิ้นเน่อ จะไปเหลียกำเปิ้นหนา เปิ้นเป๋นไฟ ตั๋วเป๋นน้ำ ตั๋วเป๋นไฟ เปิ้นเป๋นน้ำ จะไปเหลียกำกั๋น จะไปผิดไปเถียงกั๋นเน่อลูกเน่อ พระเจ้าบรมธาตุนี่คาถานั้นเนาะ ศรัทธาสาธุชนตังหลาย เจ้าพญาสุริยคราช ก็หื้อจ๋ำศีลกิ๋นตาน บ่เกียจบ่ฆ่าใผ บรรดาเป๋นสัตว์ เป๋นงัว เป๋นควาย เป๋นหยังก็ปลดป่อย หื้อมันไปหาตี้กิ๋นตี้หยังมัน ทรงด้วยทศพิธราชธรรม ฮักษาศีลภาวนาไปใจ้ๆ จ๋นเสวยเมืองพาราณสีได้ 1 ปี๋ เสวยเมืองพาราณสีได้ปี๋นึ่งก็กึ๊ดเถิงบ้าน กึ๊ดเถิงจอง กึ๊ดเถิงเมือง ก็เลยไปขอลาเสด็จป้อพระเจ้าข้า บ่าเดี่ยวนี้หม่อมฉันขอลาเน่อพระเจ้าข้า จะไปไหนผัวอี่น้อย เนาะ ผัวอี่น้อยจะไปไหนกา ก็หม่อมฉันจะปิ๊กไปบ้านไปจอง ปิ๊กไปบ้านไปเมืองแสงคำพระเจ้าข้า เพราะว่าก็ยังห่วงเสด็จปู่เสด็จย่า แล้วก็เสด็จแม่ ขอหม่อมฉันได้ไป ขอเสด็จป้อจะไปคิ้วไปโขดเน่อวะ เสด็จป้ออนุญาตเน่อวะ ความจริงป้อก็บ่ใค่หื้อไปนะ แต่ในเมื่อมันจ๋ำเป๋นแต๊ลูกแต๊ เอา ป้ออนุญาตเน่อ อันใดตี้ป้อได้ว่าได้กล่าวก็จะไปถือไปโขดเน่อ ผัวอี่น้อย แล้วก็เจ้าพญาสุริยคราชก็หื้อคนห้างจ๊างห้างม้า เปื้อจะปิ๊ก เขาก็ปากั๋นห้างจ๊างห้างม้า ห้างรถนะ รถกู้การพร้อมไหม พร้อมพระเจ้าข้า น้ำมันมีไหม มีพระเจ้าข้า กันน้ำมันบ่มีนะ มาเอาน้ำมันตี้ป้อเพะ ป้อจะเอาน้ำมันหื้อ โอ้โห เอี้ย พระเจ้าพรหมทัตแน่นอนกั๋นเนาะ โอ้ สุดยอดละ เขาก็ปากั๋น เมื่อเถิงเวลาก็พระนางจันทรังสีก็ไห้เสด็จป้อเสด็จแม่ หม่อมฉันจะขอลาเสด็จป้อเสด็จแม่ เออ ไปดีเน่ออี่น้อย ไปดีเน่อลูก อย่างตี้ป้อสอนนะ จะไปเหลียกำเปิ้นเน่อ เปิ้นว่าจาใดก็หื้อฟังเปิ้นเอา เหลียกำผัวอี่น้อย ถ้าว่ามันเหลียกำก็ดี มันบ่ฟังกำก็ดี บุบเขาเน่อ เออ ปะถ้ากั๋ว เออ ถ้ามาหาป้อ ป้อจะซ้ำ เออ เนาะ อำลากั๋น สั่งอำลา นางจันทรังสีก็ไห้ พระเทวีก็ไห้ ต่างคนต่างไห้ เจ้าพญาสุริยคราชก็ อ้าว ได้เวลาละน้องหญิง หยุดไห้ ดัก ดักเหีย จะไปไห้ ไปละเน่อวะ กะนักกะหมู่สตาร์ทรถก็ทึ่งทั่ง ทึ่งทั่งนะ ทึ่งเนาะ ไปกะเนาะ สตาร์ทรถกั๋น หมู่จ๊างก็ออกก่อน ม้าตวย จ๊างตวย ม้าตวย ปากั๋นไปจืดจัด จืดจัด ศรัทธาญาติ โอ้ย มันจะม่วนปอเขาหมอกใดบ่ฮู้นะ พระเจ้าพรหมทัตยังตวยมาส่งอยู่นะ โจคดีมีชัยเน่อผัวอี่น้อย เถิงอี่น้อยเน่อ ป้อส่งตึกนี่นะ ป้อจะปิ๊กแล้ว เออ แล้วก็เขาก็เตียวกั๋นนะ ปิ๊กมาบ้านมาเมืองแหม 3 เดือน ศรัทธาญาติโยม โอ้ รวมเป๋น 6 เดือนปอดีเนาะ ก้าเตียวไปเตียวมานี่นะ แล้วก็เข้าไปไหว้พระเจ้าสุวรรณเนตร พระนางปทุมมาบัวแสง นางแสงคำ เขาก็ดีอกดีใจ๋ ม่วนอกม่วนใจ๋ พระเจ้าสุริยคราชก็บ่ถือโต้ษโกรธใผสักคน ใผจะเยียะหยังกระจ่าง แต่ว่าก็ตั้งอยู่ในทศพิธราชธรรมนั้นนะ โดยตี้ว่ามีเทวเสนาเป๋นพญาเจ้าเมือง เป๋นต๋นแตนนั่นละเหรอ มีเป๋นต๋นแตนนั่นละ ก็สบายใจ๋ ก็อยู่ฮักษาศีล กิ๋นตานเมตต๋าภาวนาไป อ้าว มาเถิงต๋อนนี้ ธรรมผูกตี้ 13 จบลงไปละ เอ ธรรมผูกตี้ 13 ก็จบลงไป แต่คนเล่าอิดอะเนาะ คนเล่าอิดนะ ขออนุโมทนากับป้อสมศักดิ์ แม่ศรีเพ็ญ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี ป้อเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ ตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมในเมื่อแลงนี้ ขอหื้อต้านอยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากเคราะห์ตังหลายเน่อ ก๋านแสดงธรรมก็จบลงเต้าอี้เน่อ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา ในเรื่องสุริยคราสกุมารผูกตี้ 13 ก็บังคมสมเร็จเสด็จ สาธุ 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 ธรรมจบลงแล้วเน่อ โอ้ ฝนก็ตกอยู่นะ ศรัทธาญาติโยม มันตกเคือเฮ้ย กำโบราณเปิ้นว่าฝนตกเคือ มันตกไปสายไปสาย มันบ่ฮู้จักยั้งสะเตื้อนั่นน่ะ คนโบราณว่าตกเคือ ตกซึง ฝนซึง เนาะ เอาละ ศรัทธาญาติโยมตังหลาย ก่อนตี้จะฮับปอน ก็จะได้สุมาแก้วตังสามเหียก่อนเน่อ เปื้อบ่หื้อศรัทธาญาติโยมได้เป๋นบาปเป๋นกรรม ได้กิ๋นก่อนซ้อนตานลุน บ่ได้ปุน บ่ได้แบ่ง บ่ได้แบ่งเป๋นปุ้นเป๋นส่วน ตี๋นมือด่วนยุบเอา มัวเมาฟ้าวฟั่งเตียว ได้ข้ามย่ำเตียวก๋าย ยามบ่สบายคูเหยียด ยกหาบเปียดก่อนปา อันนี้เปิ้นจะสุมา ป้อจ๋ารย์เปิ้นจะสุมาหื้อญาติโยม บ่หื้อได้เป๋นบาปเป๋นกรรม อาตมาภาพก็ ขอแตนปู่จ๋ารย์มคนายก เป๋นตั๋วแตนปู่จ๋ารย์มคนายก สุมาโคตาน หื้อศรัทธาญาติโยม บ่หื้อศรัทธาญาติโยมได้เป๋นบาปเป๋นกรรมเน่อ เอาป้อล่ามเยิงขันมา เยิงขัน เอาจิเตียนแก้วตังสามตวย แล้วก็เยิงขันเน่อ เยิงขันเนาะ สุมาแก้วตังสามก่อนเนาะ โย สันนิสิโน วราโพธิมูเล มารังสะเสนัง มหันติง วิจโย สัมโพธิมากัญจิง วา อนันตัญญารโณ โย โลกุตตโม ตัง ปะนามามิ พุทธัง ตัง ปะนามามิ ธัมมัง ตัง ปะนามามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ข้าแต่พระติไตรรัตนะ ผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระปัญจแก้วห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 อันว่าคุณพระธรรมเจ้ามี 38 นบน้อมแกวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยกย้อยื่น 4,000 ดวง นบปานปวงพระบาทพระธาตุเจ้าเจดีย์ ตางเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลายจักขอสุมาลาโต้ษ จึงขอได้ผายโผดคุณนา บัดนี้หมายมีมูลศรัทธาผู้ข้าตังหลาย ก็ได้มาหื้อตานรักษาศีลและภาวนาฟังธรรมเตสนา ก็บัวระมวลนาดีแล้ว จักขออำลากาดแก้วคืนเมือสู่เขหา จึงมีมัทธุบุปผาราชาดวงดอกเข้าตอกพร้อมเตียนงามปาน เป๋นสามโกฏฐากปัต ธรรมวิภาคในเบื้องต้นหัวตี ผู้ข้าจักขอสุมายังพระมุนีไพโพธิ์ จงขอหื้อได้ป๊นจากโต้ษโตสา ส่วนตุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าตังหลายปองแต่งไว้ เปื้อยกยื่นหื้อทูลตาม เปื้อจักขอสุมายังพระธรรมอันหอมหื่นอันได้ 84,000 ขันธ์ ส่วนตติยากัณฑ์วิภาคโกฏากอันถ้วนสาม ผู้ข้าตังหลายจักขอสุมา พระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆะเจ้ามากมีมวลนะ บางเตื้อผู้ข้าตังหลายได้ผิดผวนด้วยก๋ายะวจีมโนหมิ่นสันกึ๊ด มีใจ๋บ่เตี้ยงมั่นกึ๊ดสอดด้านผิดไป ได้หลงใหลบ่ตันได้สังเกต ได้ลาละเมิดอยู่ยามเดียว ยามเมื่อนั่งยืนนอนเตียวคู้เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม อันนึ่งหากได้ บางเตื้อหากได้ลูบกำบีบนวด ยามเมื่อเจ็บปวดก๋ายาเกสาโลมา ละโลน บางเตื้อได้กล่าวกำปากโป๊นเสียงดัง ผู้ข้าก็กั๋วผิดด้วยวจีกรรมกำปาก ได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จ๋ามอาย อะฮืออะแฮมอา อะฮืออะแฮมมาโขกขากบ้วนน้ำหมากขากน้ำลาย ได้ข้ามก๋ายยกย่ำ ได้ขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เป๋นประมาณ อันนึ่งหลอนว่าผู้ข้าตังหลายได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงเกลียว บ่ตันได้เผียวกวาดแล้วลวดลาหนี ก็กั๋วจักบ่ดีไปนา ผู้ข้าตังหลายก็จักมาขอสุมา บางเตื้อมีใจ๋หาอาลัยปังปาด บางเตื้อมีใจ๋อาลัยหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อวนกำอันเล่นม่วนกวนธรรม ก็กั๋วเป๋นกำ ก็กั๋วเป๋นวจีกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมี่ยงหมาก ถมน้ำลายบากตำลงในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้กล่าวกำมุสาล่อยเล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อกระตำบุญกุศลบุญใหญ่ก๋ายะวจีมโนไปบ่ตันหอม มีจิตใจ๋จรแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมีนั้นก้าแก่น กั๋วว่ามันจะบ่ถูกแม่นกองธรรม ก็ขออย่าหื้อได้เป๋นวจีกรรม โต้ษใหญ่ไปไขว่ขวางมรรคตาง นิวรณ์วางโต้ษตอง ขอกลับก๋ายแห่งห้องอโหสิกรรม ขออย่าได้เป๋นนิวรณธรรมไปนา อันจักขึ้นสู่จั๊นฟ้าและอมตะมหาเนรปาน ผู้ข้าจักขอสุมาพระพุทธพระธรรมพระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่าจักขอก้มเกล้ากราบสุมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจโตสัง อสัญจิจจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน สุมาแล้วเน่อ เกี้ยวตังสาม บ่ได้เป๋นบาปเป๋นกรรมแล้ว อันนี้ปู่โจ๋ร บ่ใจ้ปู่จ๋ารย์ ปู่จ๋ารย์นี่เปิ้นสุมาเหรอ อันนี้ปู่โจ๋ร มาสุมาแตน ขัดคอไปพ่อง เตื้อก็ขัดไปพ่อง ถูกพ่องบ่ถูกพ่อง สุมาป้อน้อยป้อหนานเน่อ เนาะ สุมาป้อน้อยป้อหนานเน่อ เอาแม่เพ็ญ ป้อสมศักดิ์ แม่ศรีเพ็ญ มาประเคน โอ้โห ครัวเปิ้นเหรอ ครัวเปิ้นแต๊ เต๋มตี้แต๊ โต๊ะ อันบ่าเขือยาวนี่นะ วันพูกกั๋นเน่อ บอกหมอกขึ้นมานะ บ่าเขือยาวนี่นะเนาะ ไข่ต้มกับเหีย เออ มา ประเคน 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 เรียบร้อย เกียมน้ำหยาดไหมตานใผมันเน่อ ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล มา เท่า มาแล้ว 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 ดูประเคน โอ้ โอ้ เอาแป๊ก่อ แป๊ก่อแม่ เออ ระวังหลุด หลุด หลุด เออ โอ้ ระวังหลุดเน่อ ระวังหลุดเน่อ อ้าว ได้ก่อ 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 ได้เนาะ โอ้ ครัวเปิ้นเป๋นกะละมังปุ้นไว้ เออ ครัวเปิ้นเป๋นกะละมังถังเปปุ้นไว้ โธ่ อะหยังไปล้ำไปเหลือแน่ อ้าว เดี๋ยว เดี๋ยว เดี๋ยวแม่ อ้าว ฮับแล้วเน่อ ขอหื้อป้อน้อยเจิญหายจากโรคาอาพาธอุบัติอันตรายเน่อแม่ แม่จันนวลเน่อ หื้อป้อน้อยเปิ้นหายเนาะ ศรัทธาญาติโยม อาตมาภาพขอเมตตาศรัทธาญาติโยม เฮาสงบจิตสงบใจ๋สักน้อย ประมาณ จ๊างพับหู งูลอกลิ้น หรือว่าหมอกไก่ก้มกิ๋นน้ำ วิทยุจะดับไปกำ อย่าตกใจ๋เน่อ วิทยุจะดับไปกำนึ่ง ศรัทธาญาติโยมปฏิบัติกำเดียวเนาะ โมทนาบุญ ศรัทธาญาติโยม อนุโมทนาบุญเน่อ เอาปอนเนาะ ศรัทธาญาติโยมตี้มีน้ำหยาด หยาดน้ำเลยเน่อ เออ ถ้าว่าลงกะล่างบ่ได้ก็เอาน้ำฝนเน่อ เป๋นน้ำหยาดไหมตานเนาะ เอา เมื่อตะกี้มันก็บ่คันคอนะ ศรัทธาญาติ พอจะขึ้นปอนๆ คันคอยุบ ยุบๆ เนี่ยนะ มันก็แปลกนะเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ด้วยเจตนาของศรัทธาญาติโยมในกาละวันนี้ จักตานไปหาผู้นึ่งผู้ใดก็ขอหื้อไปรอดไปเถิงยังเขาเจ้าตังหลาย แม้นว่าเขาเจ้าตังหลายอยู่ไก๋สุดวิสัย อารมณ์อะไรไปบ่ได้ ขอต้านไตรมเหสีขา เตวบุตรเตวดาต๋นมีเตจะอิทธิฤทธี จุ่งนำเอาบุญส่วนกุศล ไปหื้อแก่เขาเจ้าตังหลาย ไปหื้อเถิงตี้เถิงตาง หื้อเขาเจ้าได้กิ๋นได้บริโภค เมื่อเขาเจ้าได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้ว แผ่ผายนาบุญส่วนกุศลมาหายังครอบครัวของมูลศรัทธาตังหลาย ได้อยู่ดีมีสุข ตี้เป๋นลูกเต้าเหล่าหลาน หื้อได้อยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ ทีฆกาละบัดนี้ยาม ขอน้อมนำมายังโจ้คปี๋โจ้คเดือนโจ้ควันโจ้คยาม อายุปี๋อายุเดือนอายุวันอายุยาม ไปใจ้ๆ ในทีฆกาละบัดนี้ ยามนี้นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อายัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะ โส ปะกัปปะติ โส ญาติธัมโม จะ อายัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตานะปะกันติ จะยะสิทธิ ธานัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะยะสิทธิ ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว เรียบร้อย โรงเรียนไทย ธรรมก็เตศน์ไปละ ปอนก็ปานละ ศรัทธาญาติโยม เกี้ยวตังสามก็สุมาละ เออ เนี่ย ครูใหญ่ครูน้อยภารโรง เนี่ย ครูใหญ่ครูน้อยภารโรง มีในมันนี่หมดละ ศรัทธาญาติโยม เออ เนาะ ศรัทธาญาติโยมวัดหงส์ขาวเน่อ เปิ้นจะมีก๋านตั้งธรรมหลวง มีก๋านเตสน์มหาชาติเวสสันดรชาดก 13 กัณฑ์ เจิญจวนเน่อ วันตี้ 25 พฤศจิกา อาตมาก็จะได้ไปต๋อนเตี้ยงเน่อ ไปเตสน์ธรรมจุจกเนาะ วัดหงส์ขาว ดอยหล่อเฮาเนี่ย อาตมาภาพก็จะได้ไปเตสน์ธรรมกัณฑ์ตี้ 5 กัณฑ์จุจก หรือว่ากัณฑ์ชูชก นี่เปิ้นตึงจ๋ำเป๋นนะ เปิ้นตึงได้นิมนต์อาตมากู้ปี๋ละ ต้านเล็กเนาะ เปิ้นก็นิมนต์มา อาตมาก็ฮับเอา บ่เป๋นหยัง วันนั้นก็จะไปอยู่ เพราะอย่างใดก็บ่ดีแต๊ เปิ้น วันตี้ 25 นะ วันตี้ 25 พฤศจิกาเนาะ วันนั้นความจริงก็ตี้วัดอาตมาก็มีก๋านฮ้างดากฐิน แต่ว่าเปิ้นยังบ่สมโภชเตื้อ เปิ้นสมโภชเมื่อคืนก่อน เฮาก็ปลีกตั๋ว บุญก็ใค่ได้ ไส้ก็ใค่เต๋ม ศรัทธาญาติโยม บอกซื่อๆ บอกบ่อายละ บุญก็ใค่ได้ ไส้ก็ใค่เต๋ม ไปโปรดเมตต๋าเปิ้น เปิ้นนิมนต์มา เปิ้นก็จะนิมนต์ตุ๊เจ้าพระเณรเสียงดีๆ พระเณรต๋นใดเสียงดีๆ หวานๆ เปิ้นก็นิมนต์หลายต๋นหลายองค์อยู่ ในทั่วเจียงใหม่ละปูนนี่เนาะ เสียงต๋นนี่เข้ากั๋นหมดเนาะ อาตมาก็จะได้ไปอยู่เน่อ ปี๋แล้วก็บ่ได้ไปหื้อเปิ้น เพราะปี๋แล้วนี่มาติด ปี๋แล้วเปิ้นเอากวมเดือนยี่เป็ง แล้วปอดีว่าปี๋แล้วเนี่ย เดือนยี่เป็งวัดอาตมาบ่มีใผ ปี๋ตี้แล้วนี่นะ ปี๋ 65 นี่นะ ปอดีว่าวัดอาตมาบ่มีพระเณรอยู่ ซ้ำว่ามาเป๋นวันเดือนยี่เป็ง อาตมาก็ละตี้วัดบ่ได้ เพราะตี้วัดก็ตั้งธรรม อาตมาก็ขึ้นๆ ลงๆ เอาแล้ว จ้างเยียะใด ก็เลยปฏิเสธตุ๊ปี้เล็กไป ปี๋นี้เปิ้นว่าเลื่อนมาวันตี้ 25 เน่อ ได้ ถ้า 25 ได้ 25 นี่จะมาหื้ออี้เนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมตังหลายเน่อ เอาละบ่ เหลือเวลาแถมแค่ เหลือเวลาแถม 23 นาที อาตมาจะวางสาย ศรัทธาญาติโยม อยู่ก็ง่อมแต๊ แจ้งโทรศัพท์ของผมแบตบ่เต็มเตื้อครับ ใจ๊บ่เต็มกะ ครับ บ่เต็มเตื้อ ใจ๊เบอร์ของผมตัวแทนก่อน เอา วันนี้เปลี่ยนเบอร์เน่อ วันนี้เปลี่ยนเบอร์ 085 623 2408 วันนี้ขอยืมของเจเจ เพราะว่าโทรศัพท์อาตมามีปัญหาวันนี้ แบตบ่เต็ม มันลองสายหน่อย อย่างอี้มันต้องบูบ บูบก่อนเลย อย่างอี้มันต้องบูบ อย่างอี้มันต้องบูบ บูบแล้วมันก็แล้ว ใจ๋ขึ้นแต๊ อ่ะ บอกเบอร์ ศรัทธาญาติโยมเน่อ เอา ใผจะโทร วันนี้เปลี่ยนเบอร์เน่อ 085 623 2408 เอาวันนี้ วันนี้เปิ้งเจเจหน่อยวันนี้นะ เนี่ย ดีก็มีตี้มัน ฮ้ายก็มีตี้มันเนี่ย ศรัทธาญาติโยมเหย เนาะ ใผจะโทรเข้ามาเน่อ เจเจว่าใผจะโฮก็โฮเข้ามาเลยเน่อวะ ตี้เบอร์หยังก่อวะ ห้องตั๋วเก่าแต๊ๆ ว่าถามเปิ้นได้เยียะใด หั้น มาอยู่แต๊ เจริญปอน โอ้ แม่พิสมัยนี่ วันนี้แหกมาก่อนเลยเนาะ โอ้ ได้ละบ่ ยาม โอ้ นักอะ ฝนตกนักแม่เหย แต่มันก็ฮ้อนอยู่นะ ยินดีแม่เน่อ แม่พิสมัย เอา ยินดีเน่อ มาละ แม่พิสมัย ลำปางมาละ หนึ่งสาย ก็เดี๋ยวปี้พิสมัยจะโทรเข้ามาละ เจริญปอน โอ้ แม่ แม่จากตางใดวันนี้ จ๋ำบ่ได้อะพ่อ แม่ศรีกูล แม่ศรีกูล เจ้า ตานธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง ว่า เจดีย์เจ้า พ่อมาจากต้นหนา ตอนเจียงใหม่วะหนา นั่นน่ะ ตกหนักอะ ทั่ว ทั่วเลย เออ หนักอะ ตกแต๊นะหอ นั่นน่ะ ตกใส่หัว เดี๋ยวก็ย่อมจะหายไปเนาะ เออ ย่อมหายแต๊นะ เจ้า เออ แม่ศรีกูล ก๋ำลังใจ๋เนาะ เจ้า อนุโมทนา แม่ศรีกูล เจ้า เออ สาธุ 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 แม่ศรีกูล บ่ใจ้อะหยังอะ ไอ้แม่เหย โทรศัพท์มันมา มันบ่ใจ้เครื่องเฮา มันบ่เกยเสียง มันบ่เกยเสียง ไอ้แม่เหย อ้าว โทรมาได้เน่อ 085 623 2408 โอ้ โวยไปกะหา บอกไปโวยไปกะหา เอา โวยไปหน่อย 085 623 2408 อี้เนาะ เจริญปอน แม่อ้อยกา เจ้า โอ้ มาแล้วแม่อ้อย แม่เราฟังอยู่ เออ น่ากะ ฝนก็ตกเหียแม่เหย อันนั้นเนาะ แต่ยังว่ามาหาย เออ ก็มัน ถ้าเอาต๋ามในธรรมชาติจริงๆ เปิ้นถึงบอกว่า เดือนยี่เป็งน่ะแม่ นะ เปิ้นบอกว่าวันเพ็ญเดือน 12 อะ น้ำจะนองเต็มตลิ่งอะ ก็น่าจะไปตก เออ น่ะ นั่นน่ะกะ ลวดกั๋นเนี่ยเนาะ ลวดกั๋นเนี่ย ครับ ยินดีแม่อ้อยเน่อ แม่อ้อย แม่อ้อย ว่าบ้านวังหม้อ เจดีย์ซาว แม่อ้อยกดวางเครื่องจิมครับ เจดีย์ซาว เออ มาละ โอ้โธ่ เจริญปอน จากตางใด ติดแล้วเน่อ ติดแล้วโยม เออ ติดแล้ว โอ้ โอ้ สัญญาณ โอ้ สัญญาณต้านบ่ดี เออ สัญญาณเปิ้นบ่ดี เออ เออ ลุ ลุ อาตมากดขว้างหมด กดขว้างหมด เมีย ไปหมด ตี้เปิ้นยิง ตี้เปิ้นโทรเข้ามา ไปหมด ต่อไป เจริญปอน เจริญปอนจากตางใด เออ เดี๋ยว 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 มาเปิดลำโพงก่อนได้ เออ ข้อความมาจูนก่อน เออ เจ้าเหย อี่ป้อเหย เออ อี่ป้อเหย มาใหม่ มาใหม่ เออ บ่ฮู้โยมป้อกับโยมแม่ บ่ฮู้เน่อ มาใหม่เน่อ 085 623 2408 เจริญปอน เอ้า จากตางใดแม่ แม่น้อยต้าโทก เออ นี่กะ แน่นอน อ้าว แม่ฟังอยู่ เจ้า เออ เจ้าอะ นะกะ เออ รู้จักบุญคุณบ้างไหม ก็เพิ่งจะ เออ ฝนตกแม่เหย โอ้โห ตี้เนี่ยตกนะ แล้วตกก็ตก ฮ้อนก็ฮ้อนหอ เมียเหื่อเปียะก็ตกบ่เสี้ยงเนี่ย มันเปียะเหื่อนะ เออ บ่ฮู้มันตื่นน่ะ หยังบ่ฮู้มัน เออ เนาะ ก็เดี๋ยวมันจะไปแล้ว ยินดีแม่น้อยเน่อ เจ้า เจ้า ยินดีเน่อ แม่น้อยบ้านต้าโทก แม่น้อยต้าโทก กดวาง ก็เดี๋ยว แม่หยังก่อ แม่หยังก่อ แม่สีทอนจะมาละ เสียงใสๆ เหมือนกั๋นนะ บ่ฮู้ว่าแม่สีทอนจะโทรเบอร์นี้ก่อเน่อ สีเพลงนั่นเนาะ อ้าว สวัสดีแม่เพน ฮะ ฝนบ้านเฮาเอี้ยนเนาะ เจ้า เออ แต่ตางเพยังบ่นี่แต่นะ ยังบ่ยั้ง แต่ตกเครืออยู่ อ๋อ มันก็บ่ได้นั่นเลยเนาะ มันบ่ได้เด้อ น่ะ ครับ ครับ แม่เพ็ญอีกกะ ตะ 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 มา เออ โอ้ย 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 เจริญปอน เจริญปอน ติดแล้ว ว่าจะใด เออ ว่าใยก็ได้ ข้อความมันขึ้น เออ เนาะ ข้อความก็ได้ เออ เจ้าเฮ้ย ใค่ไห้ฮอ วันนี้อันใดก็บ่เป๋นใจ๋ฮอ เจริญปอน หลุดไปละ เออ เออ เอา เอา เจริญปอน ติดแล้วเน่อแม่ เออ อ๋อ ติดแล้ว อ๋อ ไอ้พงษ์เนาะ โอ้ ครับ เออ ไอ้พงษ์ ไอ้พงษ์ มาแล้ว ม่วนเนาะ ครับ น่า ตกวันค่ำอะ วันเนี้ย น่า น่ากะ เออ หมดไปเองอะ มันเถิงเวลาเปิ้นดอ อ้าว ยินดีไอ้พงษ์เน่อ ครับผม โอ้ ไอ้พงษ์ นี่ก็นึ่งในทีมงานธรรมะคลายเครียดของเฮา ไอ้พงษ์ เจริญปอน เออ ฮะ ว่าจะใด อ้าว อุ๊ย เออ อุ๊ยอินเนาะ โอ้ เออ บ่ใจ้เบอร์เปิ้นก้า อ่า ถ้าจะผิดไปตวงละ ครับ ยินดีแม่อุ๊ย เออ มีในนี้หมด มีในเนี่ย อี่แม่เหย ครับ ยินดีอุ๊ยเน่อ บ่าเป๋นหยัง บ่าเป๋นหยัง ก็ก่ำลัง ครับ ครับ ยินดีอุ๊ยเน่อ อุ๊ยอิน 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 ปู้นเน่อ แม่สาบสะเมิง เปิ้นอยู่ ปู้นน่ะ แม่สาบสะเมิง อำเภอสะเมิง จังหวัดเจียงใหม่ อุ๊ยอินครับ กดวางเครื่องกินครับ อุ๊ยยะ เอา เนี่ย อาตมาเถิงบ่เปิดเบอร์ตี้ว่า เบอร์บ้านก็ดีเปิด เบอร์มือถือก็ดีเปิดนี่นะ กำเดียวยุ่งละ หัวเฮาหมุน เจริญปอน อันนี้แน่นอนแม่จันสม ฝนก็ตกคืนหงนี่ ฝนก็ตก ปล่อย ปล่อย ก๋ำลังใจ๋เน่อ โอ้ ติดตุ๊กติดยากเน่อ ติดตุ๊ก นี่นะ ติดตุ๊กติดยาก เป๋น 15 รอบว่ะ โอ้ มันแหมอย่างวันนี้นะ โทรศัพท์ของลูกเณรมีปัญหาหน้อยวันนี้ เจ้า ว่าเข้าอู่ เป๋นหยัง เออ มันเข้าอู่ตวย เจ้า ครับ ก๋ำลังใจ๋เน่อ ยินดีเน่อ เจ้า แม่จันสม เจ้า นมัสการนะเจ้า แม่อายมาละ โอ้ แม่อายมาละหั้น ชัยปราการ กดวางเครื่องกิน ฝาง แม่สมกดวางเครื่องกิน ยังบ่มาเตื้อเน่อ เออ ค้างแถมหน้อยนึ่ง ญาติโยมใผจะโทรเข้ามา แม่สมกดวางเครื่องกินครับ เอามาละ เออ วางเลย กดเลย เออ น่ะ เออ ตั๋วเก่าก็วางเลยกะ วางของตั๋วเก่า เออ น่ะ เออ มาเลย ศรัทธาญาติโยม วันนี้มันจะคึกคักหน่อยเนอะ เจริญปอน เจริญปอน ติดแล้วเนอะ อุ้ย ติดแล้วแม่ ป้อ โอ้ จากตางใด จากพระบาทหัวเสือเจ้า อ้าว พระบาทหัวเสือ แม่ว่าใดหา จื้อแม่หยังเนี่ย แม่บัวเขียวเจ้า เออ แม่บัวเขียว แม่ว่าจาใดแม่ ปิดวิทยุ ก็ฟังวิทยุ เดี๋ยวแม่ปิดวิทยุก่อนกะ เดี๋ยวแม่ปิดวิทยุก่อน เดี๋ยวอันแม่ปิดวิทยุแม่ก่อน แม่บัวเขียวเนาะ สุมาเต๊อะ เออ อี้กะ อี้กะ อย่า มันได้อู้กั๋นดี แม่ว่าหยังก่อ มันม่วนดี เออ โอ้ เฮาฟังรูปอื่นแถม แหมบื้นก็ฟังต้านมหาแถม ฟังต้านพระครูนัทแถม เอียกะ ครับ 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 ยินดีอี่แม่เน่อ แม่บัวเขียว ปุ้นนะเน่อ เปิ้นอยู่ปุ้น อะหยังก่อ พระบาทหัวเสือ เออ พระบาทหัวเสือ ยินดีเน่อ ยินดีเน่อ เพราะว่าอันนี้มันบ่ใจ้โทรศัพท์ของอาตมา มันเป๋นโทรศัพท์ของเจเจ วันนี้มันก็คุกคักคุกคักหน่อย ไม่เป็นไร แม่บัวเขียววางเครื่องเกมครับ กดวางเครื่องเกม เออ น่ะ เจริญปอน อ้าว แม่สายทอง อ๋อ แม่ศรีเนาะ เออ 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 วันนี้เอาของเจเจ วันนี้ของเฮาติดขัดแม่เหย แม่ศรี แม่ศรี อัน ก็จะติดได้เนาะ แม่ศรีเนาะ เออ อ๋อ แม่ต้องโทรไปใหม่เน่อ ครับ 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 ยินดีแม่เน่อ เจ้า นี่ก็ขอแหมสักสายเน่อ ศรัทธาญาติโยม ครับ แหมสักสายก็ถ้าจะได้เข้าละ เจริญปอน ตังใด แม่แก้ว สิงแก้ว กาดโป่ง อ้าว แม่แก้ว สิงแก้ว แม่แก้วปิดวิทยุแม่แก้วก่อน ปิดแล้ว ปิดแล้วเนาะ จ้า ว่าจะได้นี่เบอร์นี่นี่ เออ บ่ใจ้เปลี่ยน บ่ใจ้เปลี่ยน อันนี้ของเจเจ ใจ๊ฉุกเฉินวันนี้ พอดี เออ วันนี้ของเฮาขัดข้องเฮ้ย เออ เออ เจ้า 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 เออ สุมา สุมา สุมาเต๊อะ ครับ ขันแก้วทำเน็ต จ๋ำได้ อย่าได้ขี้ต๋อน บ่ตัน บ่ตันเนาะ เออ เร็วล้ำไป โอ้ มันก็เอี้ยกั๋นเนาะ มันก็เอี้ยกั๋นเนาะ ครับ บ่เป๋นหยัง ยินดีเน่อแม่เน่อ เจ้า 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 ยินดีแม่เน่อ แม่แก้วเน่อ แม่สิงแก้วกดวางเพื่อจีบ แม่แก้ว กดวางเพื่อจีบครับ สาย เอาละ เอาขอแหมสายนึ่ง มีก่อ ขณะนี้เวลาบ่าย 4 โมง 55 นาที 55 ละ ก็คงจะมีใผแล้วเนาะ อ้าว เมื่อบ่มีอาตมาก็จะได้ลาศรัทธาญาติโยมเน่อ งานต่อๆ ไปก็มีกั๋นเรื่อยๆ งานกฐิน งานกฐินผ้าป่า มันจะมากวมกั๋นนี่นะ ตั้งธรรม ช่วงเดือนยี่นี่ ตั้งธรรมต่อไปก็เข้ากรรม เนี่ย ประเพณีวัดปากตางเจริญเฮานี่ก็จะเริ่มเนาะ วันตี้ 11 ธันวา แล้วก็ 12 เถิง 22 ธันวา ก็เปิ้นจะเข้าปริวาสกรรมตี้วัดม่อนฤๅษีปากตางสามัคคี ปี๋นี้ก็ แล้วก็จะมาสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. กั๋นแถมเมาะ ปี๋นี้นะ โอ้ ส่วนว่าเดือน 4 เป็งตานข้าวใหม่ ปี๋นี้วันตี้ 25 เน่อ 25 มกราคม ดู ศรัทธาญาติโยม บอกงานหลวงป้อแหมกำ หลวงป้อเปิ้นก็ฝากมาว่า ขออนุโมทนากับศรัทธาญาติโยมเน่อ ตี้มาฮ่วมตักบาตรเทโวกั๋นตะวา วันนี้ก็บ่มีฟ้าบ่มีฝนนี่ตี้ตะวาเนาะ เออ อาตมาก็ลักกั๋วเหมือนกั๋นนะ อาตมาก็เตียวตวยก็กั๋วตวยเหมือนกั๋นนะ ถามเขามืดก็มืดขนาด โอ้ย หื้อเผียววัดก่อนเน่อ เถิงวัดก่อนเน่ออี้เนาะ เฮ้อ ใจ๋บ่ดีอะ ภาวนาไปตวยอะ อย่าเพิ่งมา อย่าเพิ่งมาเนาะ โอมตะตะบังบัง ห้ามบ่ฟังก็บ้าบ้า คาถาตะฝนเน่อ โอมตะตะบังบัง ห้ามบ่ฟังก็บ้าบ้า ว่าใผจะไปเอาไปเยียะแต๊เน่อ อาตมาว่าเล่นบ่ได้นะ เอาละ ศรัทธาญาติโยม เวล่ำเวลาอาตมาหมดแล้ว อาตมาขออำลาศรัทธาญาติโยมไปก่อน เอาไว้วันอังคารเน่อ ก้อยมาปะกั๋นแถมใหม่ วันนี้อู้กำใดผลั้งพลั้งเผลอไป อู้กำใดบ่ม่วนบ่งัน สุมาอภัยญาติโยมเน่อ วันนี้ก็อย่างว่านะเนาะ โทรศัพท์ก็บ่เป๋นใจ๋ตวยวันนี้นะ เออ ก็ขอบคุณเจเจตี้หื้อยืมนะ เออ ขออยู่ดีมีสุขกั๋นจุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง